พี่น้อง นี่คำหวาดมาตกปลาเนาะ ทีมงานมานำกันสามสี่คนเนาะ อุปกรณ์เต็มมือเลยโดยพี่น้องเอ้ย มาลุ้นกันว่ามื้อนี้เฮาสิได้ปลาบ่ แล้วก็สิมาเสนอถ่ายคลิปเนาะ บ่อนตกปลานี่ก็ใหญ่ขนาดใดนี่ โอ้ หนองมันใหญ่เนาะพี่น้องเนาะ ย่างไปพุ้น มันสิอยู่พุ้น บ่อนตกปลา ถ้าภาพบ่แจ้งก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ เพราะว่ามันแดดเนาะ ตอนนี้ก็ประมาณ 8-9 โมงเนาะ สิไปล่าปลาหรือว่าสิไปถางหญ้าให้งัวให้ควายนี่เหรอ ฮะ กะปูบ่ ใส่ สิ โอ้ ปลาบักใหญ่มันสิ ถ่ายกะปู โอ้ย เฉพาะบ่มีคนมาดอกเนาะ ทิดเนาะ โอ้ย คือว่าซั่นเป็นตัวยังหาอยู่เนาะ จ้าเนาะ โอ้ย บ่ หาแล้วซั่น หรูหราเด้อบ่ซ้ำนี่ โอ้ย เห็นบ่ บ่ค่อยไปแต่ละหม่องนี่ครับ ข้อยก็นึกว่าสิไปนั่งโต๊ะแบบว่าชิว ๆ อันนั้นมันตกอยู่ในบ่อเขา อันนั้นมันชิวๆ เกินเนาะ เออ มันสิเกิน หรูหราโพด นี่กระท่อมให้นั่งนี่ หญ้าเทียมโพด เออ มีกระท่อมนั่งแบบสบายเด้อ แม่นบ่ แม่นหั่นแหละ นี่ช่วงฝนมันตกเนาะ ขี่เข้ามาเด้อซะบ่ คือว่าได้มันก็แห้งแน่เนาะ ฮะ ว่าสิใส่เกิบบูทมาพุ้นแหล้วนี่ บ่มีถากติ ทิด บ่มีถากบ่ ฟาดว่าเอาแต่ปืนมาเนาะ ถ่ายบรรยากาศไปเรื่อยๆ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ตอนนี้กำลังย่างไป บ่ทันได้ฮอดบ่อนตกปลาเด้อพี่น้องเอ้ย เพราะว่าบ่อนตกปลามันกว้าง รถก็เข้ามาบ่ได้เนาะ มันเป็นป่าเด้ ป่ากว้างขนาดเลย โลมาจักโตสองโตเนาะ ฝากพ่อแม่พี่น้องเฮาเป็นกำลังใจทีมงานเด้อ เดี๋ยวว่าสิได้ปลาบ่นี่ คอมเมนต์กันเข้ามาเนาะ ทีมงานล่าปลา นึกว่าสิไปฆ่าอิหยังก็บ่ปาน แม้แต่หมวกกันน็อกยังบ่ถอดออกพี่น้องเอ้ย เบิ่งกันเด้อนี่ ใกล้แล้ว ใกล้แล้ว ใกล้สิฮอดบ่อนตกปลาแล้วพี่น้อง นั่งรถมานี่ก็ไกล แล้วยังมาย่างไกลอีก เอา ยังบ่ทันฮอด คันเบ็ดผู้ใดนี่ ฮะ เรียบร้อย ฮอดแล้ว นี่เห็นบ่ ใหญ่ขนาดเลยพี่น้อง นี่ บ่อนตกปลา ซ้ำสิตก ซ้ำสิตก พูดมองจอบจ้ะ ฝั่งนั้นก็ไกลเติบได้พุ้น นี่ ย่างไปบ่อนฮ่มไปก่อนเนาะพี่น้อง มาลุ้นกันว่าเฮาสิได้จักโตเนาะ สิมาเสนอถ่ายคลิปเนาะพี่น้องเนาะ ถ้าว่าได้ก็สิถ่ายให้พ่อแม่พี่น้องเฮาเบิ่ง ถ้าบ่ได้ก็บ่ได้ถ่ายเด้อ บ่มีคนมาหาเด้นี่พี่น้อง เดี๋ยวคำหวาดก็สิได้หยุดคลิปไปก่อนเนาะพี่น้องเนาะ มาพี่น้อง ต่อกันอีกเด้อ หลังจากตกปลาเรียบร้อยแล้วเนาะ ได้หลายพอเต็มที่แล้ว ตอนนี้ก็ทีมงานเก็บเบ็ดนะ สิกลับแล้วเนาะ โอ้ ปลามันหลายเกินเนาะพี่น้องเนาะ บ่ เอา นี่บรรยากาศ เออ คนละคันเลยพ่อ ตอนทีมงานมาหาปลาเนาะ สาใหญ่ได้นี่พี่น้อง สาใหญ่ขนาดเลย หลังจากหาปลาเรียบร้อยแล้วเนาะ หาปลาเกือบครึ่งวันไปเลยนี่ มาแต่เช้า นี่บ่อนหาปลานี่ แดดฮ้อนเป็นฮ้อนเด้อพี่น้องเอ้ย กว่าสิได้ตัวหนึ่งเนาะ ก็บ่ได้ง่ายกันเด้อนี่ โอ้โห เสียปลาจ้ะ แล้วยังมันฮ้อน มันยังไปคือตัวตาย นี่ทีมงานกำลังเก็บเบ็ดเนาะ บ่ฮ้อนจะได้นี่ ตากแดดจะเปียกเปียกๆ มีห่มมีหยังเลยนี่ นี่อุปกรณ์เนาะ อุปกรณ์อยู่เบิ่งแหน่ มีแต่เบ็ดได้นี่ เบ็ดนั่นแหละ แต่ว่าปลานี่สะเดยเนาะพี่น้องเนาะ อยู่ในกระชัง เด้ ย่อกระชังมาเด้ ใส่ นี่กระชัง สะเดยปลาบ่ ว้าว หลายๆ ปานใดเนาะ เบิ่ง ก็เอาเข้าไปซื้อดอก เอาไปโซ่ก่อน เอามาโซ่ก่อนเบิ่งพี่น้อง เอา บ่แม่นลอยออกเบิดแล้วบ่ปลานี่เหรอ โอ้ย จะเป็นได้หลายคักขนาดเนาะ แม่นซะบ่ปลานี่ สามบ่อน โอ้ย เอาขึ้นมาเลย ที่มันตายอะ ปลาสามสี่ตัว ในกระชัง หาส่ำกินเนาะ บ่เอาหลายเนาะพี่น้องเนาะ เอาหลายมันก็หนักรถเนาะ หนักรถหนักด่างก็เลย จะสู้เอา เอาส่ำกิน บ่เอาไปหลายเนาะ เอาไปหลายมันก็บ่ได้เนาะ ไปหลายมันก็บ่ได้ คือว่าตอนนี้มันก็แดดฮ้อนแน่นี่ แดดมันก็ต้องแดดดี บ่บอกเขาก็ฮู้ แดดเปรี้ยงๆ เด้อนี่ เหงาเนี่ยเหงา พิกัดเด้อพี่น้องเด้อ เดี๋ยวสิบอกพ่อแม่พี่น้องเขาเนาะ FC ถ้าว่าอยากมาหาปลาเนาะ เดี๋ยวมาเทื่อพี่ อยู่ ปักหมุดไว้บ่ อยู่ไสวะ ปักหมุดไว้บ่ อยู่ไส บ่ อย่าว่าอย่าว่าเทื่อพี่ปักหมุดไว้ติ บ่ สิบอกเขานี่ล่ะ อยู่ไส บางบ่อนห้าบ่ เออ บางบ่อนห้า บางบ่อนห้า แต่ว่าซอยหยัง จื่อซอยอยู่บ่ จื่อซอยเด้อ คำบาดก็มาครั้งแรกเนาะ ก็บ่รู้ซอยกันเนาะ ว่าสิเป็นจังซี่ บอกแต่ว่าอยู่บางบ่อนห้าเด้อพี่น้องเด้อ ขี่รถเลาะหาเอง ก็บ่ได้บ่ฝันว่าสิเป็นจังซี่ สาใหญ่ขนาดเด้อนี่พี่น้อง ปลาก็หลายเด้นี่ บ่แม่นว่าบ่มีปลาเด้พี่น้อง ขึ้นอยู่เด้ปลานี่ จักฟ้าวเต้ เก็บบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งก่อนนี่ ตอนนี้กำลังเก็บเบ็ด หลังจากหาปลาไว้เรียบร้อยแล้วเนาะ โอ้ย สิตกตัวนี้บ่ อ่ะ เอาออกได้บัดนี้ ฮะ เอาตัวนี้ออกได้ ฝากพ่อแม่พี่น้องเขาเนาะ กดติดตาม กดไลค์ กดแชร์ คอมเมนต์กันเข้ามาเด้อ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเนาะพี่น้องเนาะ ตอนนี้คำหวาดก็สิได้จบคลิปไปก่อนเด้อ ก็ขอบุญขอบคุณพ่อแม่พี่น้องหรือว่า FC กันเบิดสู่ผู้สู่คนที่เข้ามารับชม กดติดตามช่องคำหวาด เบิ่งคลิปให้คำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ใครที่เข้ามาชมคลิปนี้ก็ขอให้ทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไปเด้อพี่น้องเด้อ คำหวาดก็สิได้จบคลิปไปแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน ง่ายเนาะ บ่ได้เรื่องง่ายๆ